首先，恭賀各位得獎同學，祝願各位同學繼續進步，完善自我。可以嚟到黃楚標中學咧，係接受呢個進步獎嘅獎項嘅，一啲都唔簡單，唔係每一個人都可以做得到，但係你做咗啦，你可以做得到啦嚇。希望咧各位同學咧係珍惜今次嘅進步獎，每一少少嘅進步入邊咧都係一點一滴嘅。特別多謝今次大會安排咗呢個嘅最佳進步獎啦，更加相信有啲細路仔咧未必達到最優秀嗰度，但係咧佢有個進步喺度咧，其實需要鼓勵。祝願大家，我哋能夠好似後邊呢兩句咁，就係揚帆勇啟航，未來由我創。多謝大家。我多謝善恩基金會去搞呢個活動啦，俾呢個機會我去做呢個司儀嘅。好多謝學校對我嘅支持啦，就希望大家可以喺讀書嘅時候就努力啦，然後最後就一齊考一間好嘅大學。I would like to say thank you for this award, and I would also like to thank my principal, vice principal, and my teachers for their unwavering support. Thank you. expect 唔到我竟然拎到呢個計劃嘅，呢個挑戰帶嚟咗一個機遇，就係我更加主動咁樣學習，我點樣去自律，點樣去規劃我嘅時間表。今日我好榮幸嚟到呢度拎呢個學業進步獎，多謝慈恩基金頒呢個獎俾我。其實好開心啦，同埋好榮幸可以有呢個資格啦，同埋頭先嘅分享啦。咁希望更多人同我一樣啦，可以做得更加好啦！多謝慈恩基金會俾我嘅呢筆錢啦，我會好好運用喺我嘅補習啦。我都會鼓勵我身邊嘅同學啦，多啲去努力學習，咁進步多啲咁樣，可以上到大學啦。好榮幸攞到呢個慈恩基金嘅學業進步獎，我會繼續努力考好 DSE 同埋入大學。I will keep this encouragement in mind. Thank you again to the Grace Charity Foundation, our school. I hope that this moment will serve as a source of motivation as I continue my studies and aim for even better results. Thank you all for your kind attention and being a special part of my life.